హలో మై బ్యూటిఫుల్ సోల్స్, ఈరోజు మనం టైమ్లెస్ లవ్ మెసేజ్ ఏంటో చూద్దాం. మీ పార్ట్నర్ మిమ్మల్ని హర్ట్ చేసి ఉన్నారా? ఏ విషయంలో అయినా హర్ట్ చేసి ఉంటే వాళ్ళు చాలా రిగ్రెట్ ఫీల్ అవుతున్నారు అండ్ వాళ్ళు అనుకుంటున్నారు త్వరలో మీరు వాళ్ళని క్షమించాలని. ఒకవేళ వాళ్ళు ఏదైనా మిస్టేక్ చేసి ఉంటే క్షమించడానికి ట్రై చేయండి. ఎందుకంటే ఏ రిలేషన్లో అయినా మిస్టేక్స్ కామన్గా జరుగుతాయి. బట్ మీకు రైట్ పార్ట్నర్ మీ లైఫ్లో ఉన్నారని మీరు అనుకుంటే, వాళ్ళు మీకు కరెక్ట్ కంపాటబుల్ అని మీరు అనుకుంటే ట్రై టు ఫర్గివ్ దెమ్. ఎందుకంటే వాళ్ళు కూడా చాలా రిగ్రెట్ అవుతున్నారు అండ్ మీరు వాళ్ళని క్షమిస్తారని వాళ్ళు వెయిట్ చేస్తున్నారు. సో వాళ్ళని క్షమించి యాక్సెప్ట్ చేయండి. సో దట్ లవబుల్ పర్సన్ని మిస్ అవ్వకుండా ఉంటారు మీ లైఫ్లో. మీ లైఫ్లో ఇలా జరిగితే కమెంట్ చేయండి అండ్ ఈ మెసేజ్ మీకు రెజొనేట్ అయి ఉంటే సబ్స్క్రైబ్ చేసుకోండి. ఎందుకంటే మీ సబ్స్క్రిప్షనే నా మోటివేషన్. స్టే బ్లెస్డ్.